옆방에서 때리는 소리와 여자 우는 소리로 난리가 남. 다음날 옆방 부모님 오셔서 바로 방뺨. 3년 전 대학생 때 옆집에 사는 여자가 남자친구랑 동거 중이었음. 평일에는 동거, 주말에는 남자가 안 보인 걸로 보아 집으로 간 듯. 겨울에는 몰랐는데 여름이 되니까 밤마다 소리가 너무 크게 나는 거임. 창문을 열어놓고 하는 건지 건너편 방 누나가 경찰에 신고한 적도 있었을 정도였음. 매주 토요일마다 옆방 어머님이 저녁에 반찬을 해주러 집으로 찾아오심. 어느 날 문이 열려있길래 지나가면서 이내 봤는데 어머니랑 눈이 마주침. 인사만 하고 가려고 했는데 여자가 슈퍼 갔는지 안 보이는 거임. 그래서 바로 자연스럽게 웃으면서 사위분은 주말인데 출근하셨나봐요? 라고 말함. 어머니가 아무것도 모르는 표정으로 무슨 소린지 잘 모르겠다고 하시길래 어라? 따님이랑 같이 사시는 분이 사위 아니셨어요? 매일 같이 방에서 나오시길래 결혼한 줄 알았는데 아니었구나 하고 방으로 돌아옴. 혼자 킥킥거리면서 기다리니 2에서 3분 뒤에